잦은 기침 왜 생기는 걸까요? 기침은 기도 내 이물질이나 자극을 제거하려는 우리 몸의 자연스러운 방어 작용입니다. 하지만 기침이 3주 이상 지속된다면 만성 기침으로 분류되며 단순 감기가 아닐 가능성이 높습니다. 만성 기침은 일상생활에 큰 불편을 초래하므로 정확한 원인 파악이 필수입니다. 가장 흔한 원인 중 하나는 후비루 증후군 상기도 기침 증후군입니다. 코와 부비동에서 과도하게 분비된 콧물이 목 뒤로 넘어가 기도를 자극하여 기침을 유발하는데 주로 밤에 누웠을 때 악화되는 경향이 있습니다. 다음으로 흔한 원인은 천식입니다. 천식은 기관지에 만성 염증이 생겨 예민해지는 질환으로 기침 외에 숨가쁨이나 쌕쌕거리는 소리가 동반될 수 있습니다. 특히 밤이나 새벽, 찬 공기, 운동, 알레르기 유발 물질에 노출될 때 증상이 심해집니다. 위식도 역류 질환 GERD 또한 만성 기침의 주요 원인입니다. 위산이 식도를 넘어 후두나 기도를 자극하여 기침을 유발하며 속쓰림 같은 흔한 증상 없이 기침만 나타나기도 합니다. 식후나 누웠을 때 기침이 심해지는 경향이 있습니다. 이외에도 만성 기관지염, 특정 혈압약 A씨 억제제 복용, 폐렴, 결핵, 폐암 등 다양한 질환이 잦은 기침의 원인이 될 수 있으므로 정확한 진단이 매우 중요합니다. 어떻게 해결할 수 있을까요? 잦은 기침을 해결하려면 정확한 원인을 파악하는 것이 가장 중요합니다. 따라서 이비인후과나 호흡기내과를 방문하여 전문의와 상담하고 필요한 검사를 받아보는 것이 좋습니다. 후비루 증후군이 원인이라면 항히스타민제나 코 스프레이로 콧물 분비를 줄이고 염증을 완화할 수 있습니다. 가습기로 실내 습도를 조절하고 따뜻한 물을 자주 마시는 것도 도움이 됩니다. 천식으로 진단받았다면 기관지 확장제나 스테로이드 흡입제를 사용하여 기관지 염증을 조절하고 기도를 넓혀야 합니다. 알레르기 유발 물질을 피하고 건강한 생활 습관을 유지하는 것도 중요합니다. 위식도 역류 질환이 원인인 경우 위산 분비 억제제를 복용하고 식습관을 개선해야 합니다. 기름진 음식, 카페인, 술, 탄산음료 등 위산 분비를 촉진하는 음식은 피하고 식사 후 최소 2에서 3시간 동안은 눕지 않는 습관을 들이는 것이 좋습니다. 어떤 경우든 담배 연기, 미세먼지, 화학물질 등 기침을 유발하는 환경적 자극원을 피하는 것이 중요합니다. 또한 충분한 수분 섭취는 목을 촉촉하게 하고 가래를 묽게 하여 기침 완화에 도움이 됩니다. 만약 기침이 3주 이상 계속되거나 심한 발열, 오한, 식은땀, 가슴 통증, 호흡 곤란, 갑작스러운 체중 감소, 피 섞인 가래나 토열, 지속적인 목소리 변화 등의 증상이 동반된다면 주저하지 말고 즉시 병원에 가서 진료를 받아야 합니다. 기침은 우리 몸의 중요한 신호일 수 있으니 정확한 진단과 적절한 치료로 건강한 호흡기를 되찾으시길 바랍니다.